तिलक माके नाशी गाय हरे कृष्ण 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 हरे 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 राम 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 हरे हरे तिलक माके नाशी गाय तिलक माके नाशी हरे कृष्ण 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 हरे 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 राम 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 हरे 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 गुना गाय हरे कृष्ण कृष्ण हरे हरे हरे
Hare Rama এই তো হচ্ছে আনন্দ। বললেন যেখানে আনন্দ সেখানে নিত্যানন্দ, আর যেখানে আনন্দ নাই সেখানে নিত্যানন্দ নাই। দেখেন আমরা এই জগতে কোনো কর্ম আছে, কোনো কি অনেক কিছু কর্ম আছে।